มาทางมาแล้ว แล้วเดี๋ยวก็พิมพ์ซักอะไรเด้อ สมมติว่าเฮาสิเอามาซ้ำนี่ก็รอดไปดีบ่ เบิดแล้วที่ว่าก็คือเข้าไปป๊าบเข้าไป อันใด มากันเบิดนี่ไก่เขาก็มา โอ้ย เพิ่นสิกินอยู่บ่ มันบ่ทันนั่นดิ คันบ่อัน มันหนี มันหนี จักหน่อย จักหน่อย ต้องมาเอาแค่มันกินนี่ เอาตัว กิน นี่ยังมีก็กิน เจ้าบ่ได้กินได้เขาคู่เดียวนั่นบ่เป็น คนจะได้ ทั้งหมดตัว บาดนี้ยามบดพ่อ พ่อมาเบิ่งพี่บาดนี้ ยามบดจะให้มันรอดีพ่อมาใส่นี่เด้อ ย้ายถุงเข้ามานี่ ตอนไหนแม่เราเย็บถุงใหญ่ๆ ไป เย็บถุงเขาเจ้าเย็บสองถุงใหญ่ๆ โดดได้แม่ ไปงานเต็มเย็บผ้าได้ดิบได้หยังเฮานี่ล่ะ ผ้าหนาๆ มาเย็บโลด เย็บแล้วก็เอายางในรถเคี่ยนไว้ เป็นถุงไผถุงมัน มันจะบ่ได้ถอดออกหยังเนาะ เปิดเอาทั้งก้นไล่เอาแต่ทั้งก้นก็พอ ล็อกไว้ตลอดโลดตัวนี้น่ะ เอาเทื่อนี่ เปิดเอาดากมันไล่ไล่ เอาถุงปุ๋ย ถุงปุ๋ยมันบ่ได้นะแม่เด้อ แม่ถุง สมมุติกับถุงปุ๋ย โอ้ ถุงปุ๋ยสวมโลดก็ได้ ถุงปุ๋ยสวม ไล่ไล่ไล่ไปโลดยามนั้น ครับ เอาเทื่อนี่ ก็เอาอันนี้มาเทใส่บัดนี้ ซุ่มมันสิอ่อนนี่บาดนี้ติ ตัวนี้สิอ่อนนี่บาดนี้ โอ้ย ว่ามันสายหนังที่พ่อไก่เจ้าเนี่ยไปกินน่ะ โอ้ย ตัวนี้ เอามันสายหนัง เอาไปเทมันอีกแน่นี่ มันละบ่ เทใส่ถุงพลาสติก ใส่อันนั้นล่ะ ย่าเฮาก็คลุกน้ำบ่แม่นบ่อีแม่ เออ คลุกน้ำส่งใส่อันน่ะพ่อ ฮะ ใส่หญ้าใส่หยุกยกคลุกๆ ด้วยกันนั่น เขาเฮ็ดสั่นละ เอาซาวใส่หญ้าใส่ใบข้าวโพด พ่อไป ใกล้ลงคลิปนี้แม่มาพี่ มาพี่ แม่ มาแม่มา ได้บ่ครับ สวัสดีครับพี่พ่อ แม่ ครับ มื้อนี้ผมพ่อใหญ่โย มาส่งโรงสีข้าวของสามยอดมอเตอร์ มาสาธิตให้พ่อเราเบิ่ง มาสีให้เบิ่ง เป็นไงสีออกมางามอยู่บ่พ่อ งาม งาม งามบ่ ห้ามไปไหนแม่ หมอบอกกับเลี้ยงไก่แนวนี่ ครับ นี่ล่ะ ครับ บ้านหยังนี่ผมมานี่พ่อ บ้านกูแก้วครับ บ้านกูแก้ว พ่ออีพ่อหยังนี่ ปัญญา พ่อปัญญา อีพ่อปัญญา อีแม่เด้อบ้านนี่ แม่ถวัน อ๋อ แม่ถวัน ครับ บ้านกูแก้ว บ้านกูแก้ว ตำบล ตำบลบ้านกีบ อำเภอ อำเภอกูแก้ว จังหวัด จังหวัดอุดร จังหวัดอุดรธานีครับ เกษตรกรบ้านเฮา อีพ่อเอ้ย เฮ็ดถูกต้องนี่แหละครับว่า ในปรัชญาเศรษฐกิจพอเพียงของในหลวงของเฮา ร 9 เพิ่นหาได้อีพ่อ ครับ สองห่วงสามเงื่อนไขเพิ่นว่า นี่เฮาตีปัญหาเอาเอง เฮาเฮ็ดในครอบครัวเฮา หมากนาวหมากหยังก็มีเบิดเลยพ่อ มัก ครับ มีเบิดทุกอย่างเลยคือพ่อ มีเบิดทุกอย่าง นี่ล่ะ ปลูกกินเอง เหลือเอาไปขายนะพ่อเนาะ ครับ หมากนาวก็มี หมากพริกไม้ก็มี หมากสีดาก็มี ผักหวานก็มีบ่แม่ จ้า อุ้ย นี่นะ ไก่ก็มีบาดนี้ เลี้ยงเอง เฮ็ดเอง กินเอง ข้าวก็มาสีเองบาดนี้พ่อ ได้หลายได้น้อยก็อยู่กับเฮา คนก็ได้กิน ไก่ก็ได้กินแม่นบ่พ่อ ครับ โรงสีข้าวของสามยอดมอเตอร์ เอามาส่งอีพ่อแล้ว สาธิตให้เบิ่งแล้ว แล้วก็รับประกันอีกปีหนึ่งมาได้พ่อ ครับ สีลงไปมีมอเตอร์ใหม่ มอหยัง บริษัทเทียบใหม่ๆ บ่ต้องไปว่าจังสั่นจังซี่ คือเฮามาตรฐาน เฮาไปว่า โอ้ย สีเลย ตายแล้ว สิไปซ่อมอยู่ไส อะไรเฮามีเบิดทุกแนว ถ้าของเล็กๆ น้อยๆ ก็โทรสั่ง บริษัทก็ส่งทางไอ้เคอรี่มาให้เลย บ่ต้องไปยาก บ่ยาก คุมื้อมันทันสมัยแหละ ถ้ามีพ่อนี่แหละเลี้ยงไก่มา ถ้าอยากได้ก็ส่งทางไปรษณีย์ก็ได้ ทางอันขนส่งก็ได้เนาะพ่อ จังมันสบายสะดวกจังซี่แหละ ครับ นี่ล่ะ เนี่ยปรัชญาเศรษฐกิจพอเพียงนะพ่อ ครับ โรงสีข้าวต้องสามยอดมอเตอร์ อีแม่เยี่ยมไหมนะแม่ เยี่ยมจริงๆ เยี่ยมจริง ๆ ครับ ขอบคุณครับพ่อ ขอบคุณครับ ครับ ไปนี่ป่าเด้อแม่เด้อ ขอบคุณหลายๆ ครับที่แม่เคยเจ้า